สวัสดีครับพี่น้องครับ พ้อกับอ้ายแสนแชนแนลคือเก่า มื้อนี้กะมาไถพรวนดินพี่น้อง ไถพรวนลงผานสาม ลงผานสามสิปลูกมันพี่น้อง เนี่ย ปลูกมันแปลงนี่แหละครับ หลังจากตัดพันธุ์มันเรียบร้อยแล้วนะครับพี่น้อง เนี่ย ลงผานสามเลย ลงผานสามแล้วก็สิมาผานห้าซอยอีก จังสิยกร่องเนาะพี่น้องเนาะ นี่ละดินนวลงามอยู่ ดินนวลงามอยู่พี่น้อง แบกลำมันกับพันแล้วอยู่ งานพุ่นได้แล้วพี่น้อง พุ่น นู่นหุบนะครับเนาะ โอ้ย เอาคักพี่น้อง เอา เปียกหมอดยอด เปียกเบิดเอาโลด เปียกหมอดยอดเลย วิถีชาวไร่มัน เล่าไร่ ชาวไร่มัน ไร่มัน ชาวไร่ชาวนาสิล่ะพี่น้อง ปลูกอ้อย ปลูกมัน เฮ็ดนาข้าวนะครับ นี่ก็มาให้รถไถมันมาลงผานสามให้นะครับ ลงผานสามพี่น้อง ลำมันกะ เอาเลิกบ่เนี่ย ผานสามระดับนี้กะพอได้อยู่เนาะพี่น้อง เลิกอยู่ดอกเนาะ เนี่ย ลงผานสาม เนี่ย ลงผานสามพี่น้อง พุ่นละ ถ่าฝนอยู่บัก โอ้ย โดนพี่น้อง ค่อยถ่าฝนเนาะ นี่ละ ให้เซียนผึ้งมาไถให้ เซียนผึ้งเนี่ย เดี๋ยว 85 แรงพี่น้อง 85 แรง แรงมากเลยว่ะ โอ้ย ลงผานสาม บึมบึมบึมเลย ผานสาม ผานสาม โอ้ ดินซุ่มดีพี่น้อง ซุ่มดี นั่น โอ้โห ผานสามไปเลย ลงผานสาม เอา มันค่ำ มื้ออื่นเพิ่นจังสิมาไถใหม่พะนะ รถไถก็ได้ ผู้ไถเมียพะนะ เอา เมียกะมื้อรุ่นไถใหม่ตั๊ว เพิ่นลา ลากะมื้อรุ่นจังไถใหม่ เอา มื้อรุ่นจังไถก็ได้ มันเอา มื้อรุ่นจังไถใหม่ เพิ่นไถมาหลายแปลงพี่น้อง ไถมาหลายแปลง ผู้ไถ ไถมาหลายแปลง นี่ก็เลยได้งานหนึ่ง ได้ครึ่งหนึ่ง มาฮอดรอบบังไอ้แสนคำพอดีเนี่ย ไถได้ครึ่งหนึ่งเนี่ย เปียงหนึ่งพี่น้อง ไถได้เปียงหนึ่ง เหลือเปียงหนึ่ง เอ้า เหลือเปียงหนึ่ง ว่ามื้ออื่นจังสิมาไถให้ ว่าซั่น รถไถ อ่ะ เอามื้ออื่นก็ได้ อ่ะ มื้ออื่น มื้ออื่น โอ้ย ยางตกหลุมตกร่อง แมงกอกคือบ่มีบ่ แมงกอกอะ น้ำขี้ดินเนาะ โอ้ย ดินนวลนุ่มหุบดีป่ะพี่น้อง ดินนวลนุ่มหุบดีครับ เอา จ้ะ ว้าย พอแล้วเด้อ เอา รถไถมันพอแล้ว มื้อนี้มาไถใหม่ว่าซั่นพี่น้อง อ่ะ ใหญ่แล้ว มื้ออื่นจั่งสิไถต่อพุ้นนะ ไถมาหลาย หลายไร่เนาะ ไถมา 30 40 ไร่แล้วว่าซั่น โอ้ ตาย ตาย มื้อนี้ได้หลาย 40 ไร่ 50 ไร่แล้วว่านะ สวยมาตกหัวไอ้แสน รถไถก็เลยเมย์ เลยสิได้เครื่องหนึ่ง มื้ออื่นจั่งสิมาไถใหม่พุ้นนะพี่น้อง เอา นี่ก็ไถพรวนลงผานสามพี่น้อง เตรียมปลูกมันสำปะหลัง วิถีชาวไร่ชาวนาจั่งซี้ละ ของคนอีสานบ้านเฮา ครับ ก็ฝากพี่ฝากน้อง กดไลค์กดแชร์ให้แสนแชนแนลด้วยเด้อพี่น้องเด้อ คอยเป็นแรงเชียร์แรงใจให้แสนแหน่พี่น้อง นะครับ วิถีอีสานนะครับ วิถีชาวไร่นะครับ เอา พ้อกันคลิปหน้าพี่น้อง คลิปนี้ก็กล่าวคำว่า สวัสดีครับ เอาส่งลูกคุณแม่ ส่งลูกไปแม่